సో ఇప్పటి వరకు మీరు ఎలాంటి రెఫ్రిజిరేటర్ చూసారు? సింగిల్ డోర్, డబుల్ డోర్, సైడ్ బై సైడ్. నేను ఈరోజు మీకు చూపించబోయే రెఫ్రిజిరేటర్ ఒక యూనిక్ రెఫ్రిజిరేటర్ అండ్ అది ఇండస్ట్రీలోనే ఫస్ట్ రెఫ్రిజిరేటర్ అండ్ ఇట్ ఈస్ మేడ్ ఇన్ ఇండియా, మేడ్ ఫర్ ఇండియా. సో లేట్ చేయకుండా, దిస్ ఇస్ జిఎస్కే. వెల్కమ్ టు మై ఛానల్ రివ్యూస్ విత్ జిఎస్కే. సో గైస్, ఈరోజు మనం చూడబోయే రెఫ్రిజిరేటర్ వచ్చేసి వరల్డ్స్ #1 అప్లయన్సెస్ బ్రాండ్ హైయర్ బ్రాండ్ నుంచి. సో ఈ రెఫ్రిజిరేటర్ వచ్చేసి ట్రిపుల్ డోర్ సైడ్ బై సైడ్ కన్వర్టబుల్ రెఫ్రిజిరేటర్. ఈ రెఫ్రిజిరేటర్కి కంప్లీట్గా 3 డోర్స్ ఉంటాయి విత్ 3 సెక్షన్స్. సో 62% వచ్చేసి ఫ్రిడ్జ్ సెక్షన్ ఉంటుంది, 21% వచ్చేసి కన్వర్టబుల్ జోన్ ఉంటుంది, 17% వచ్చేసి ఫ్రీజర్ సెక్షన్ ఉంటుంది. ఫ్రిడ్జ్ సెక్షన్లో మనము జనరల్గా వాటర్ బాటిల్స్, కూల్ డ్రింక్స్, ఫ్రూట్స్, వెజిటేబుల్స్ ఇలాంటి ఐటమ్స్ అయితే మనము పెట్టుకోవచ్చు. ఫ్రీజర్ సెక్షన్లో వచ్చేసి ఐస్ క్రీమ్స్, మీట్, ఫిష్ లాంటి మైనస్ టెంపరేచర్ అవసరం ఉండే ఐటమ్స్ అయితే మనము పెట్టుకోవచ్చు. కన్వర్టబుల్ జోన్ని మీరు ఐదర్ ఫ్రిడ్జ్ లాగా వాడుకోవచ్చు లేదా ఫ్రీజర్ లాగా అయితే వాడుకోవచ్చు. సో ఈ కన్వర్టబుల్ జోన్ని మీరు ఫ్రిడ్జ్ లాగా కన్వర్ట్ చేసుకున్నప్పుడు మీరు కంప్లీట్గా 83% ఆఫ్ ద ఫ్రిడ్జ్ సెక్షన్ అయితే వాడుకోవచ్చు. ఓన్లీ 17% మీకు ఫ్రీజర్ సెక్షన్ ఉంటుంది అండ్ 83% ఆఫ్ రెఫ్రిజిరేటర్ మీకు కంప్లీట్గా ఫ్రిడ్జ్ సెక్షన్ ఉంటుంది. సో లీటర్ కెపాసిటీ గురించి మాట్లాడుకుంటే టోటల్ రెఫ్రిజిరేటర్ వచ్చేసి 628 లీటర్స్ కెపాసిటీ, ఫ్రిడ్జ్ కెపాసిటీ వచ్చేసి 392 లీటర్స్, కన్వర్టబుల్ జోన్ కెపాసిటీ వచ్చేసి 132 లీటర్స్, ఫ్రీజర్ కెపాసిటీ వచ్చేసి 104 లీటర్స్. టోటల్గా 628 లీటర్స్ కెపాసిటీతో అయితే మనకి ఈ ట్రిపుల్ డోర్ రెఫ్రిజిరేటర్ మనకి వస్తుంది. మీరు కన్వర్టబుల్ జోన్ని ఫ్రిడ్జ్ లా కన్వర్ట్ చేసుకుంటే మీకు కంప్లీట్ గా ఫ్రిడ్జ్ కెపాసిటీ వచ్చేసి 524 లీటర్స్ అయితే ఉంటుంది. ఈ ట్రిపుల్ డోర్ సైడ్ బై సైడ్ రెఫ్రిజిరేటర్ లో మొత్తంగా ఎన్ని మోడల్స్ ఉన్నాయో ఒకసారి అయితే చూద్దాము. ఫస్ట్ మోడల్ వచ్చేసి మిర్రర్ గ్లాస్ మోడల్. మోడల్ నెంబర్ వచ్చేసి HRT-683 MG. ఇది వచ్చేసి సిగ్నేచర్ సిరీస్ అన్నమాట. ఈ ఒక్క మోడల్లో మీకు వైఫై ఫంక్షన్ అయితే ఉంటుంది, అంటే మీరు వైఫై ద్వారా ఫ్రిడ్జ్ కి కనెక్ట్ చేసి ఫ్రిడ్జ్ టెంపరేచర్ అయితే మీరు అడ్జస్ట్ చేయొచ్చు. అండ్ నెక్స్ట్ వచ్చేసి ఫ్లోరెడ్ గ్లాస్. మోడల్ నెంబర్ వచ్చేసి HRT-683 FG. అండ్ నెక్స్ట్ చూసుకుంటే మనకి గ్రానైట్ గ్లాస్. మోడల్ వచ్చేసి HRT-683 GG. నెక్స్ట్ వచ్చేసి బ్లాక్ గ్లాస్. మోడల్ వచ్చేసి HRT-683 KG. నెక్స్ట్ వచ్చేసి ఐనాక్స్ స్టీల్. మోడల్ నెంబర్ వచ్చేసి HRT-683 IS. టోటల్ గా మనకి 5 కలర్స్ అయితే అవైలబుల్ లో ఉన్నాయి. సో ఇప్పుడు ఇన్డెప్త్ ఫీచర్స్ అండ్ ఇంటీరియర్ రివ్యూకి అయితే వెళ్ళిపోదాం. సో కీ ఫీచర్స్ చూసుకుంటే మనకి ఈ రెఫ్రిజిరేటర్లో 83% ఫ్రిడ్జ్ లాగా వాడుకోవచ్చు. అండ్ ఈ రెఫ్రిజిరేటర్లో కన్వర్టబుల్ మ్యాజిక్ జోన్ ఉంటుంది. అండ్ ఈ రెఫ్రిజిరేటర్ మీకు ఎక్స్పర్ట్ ఇన్వర్టర్ టెక్నాలజీతో వస్తుంది. అండ్ ఈ రెఫ్రిజిరేటర్లో కొన్ని మోడల్స్కి మీరు స్మార్ట్ వైఫై కనెక్షన్తో టెంపరేచర్ని అయితే అడ్జస్ట్ చేసుకోవచ్చు. అండ్ ఇట్ కమ్స్ విత్ మ్యాజిక్ కూలింగ్, జంబో ఐస్ మేకర్, డియో ఫ్రెష్ టెక్నాలజీ. కంప్లీట్గా మీకు డిజిటల్ డిస్ప్లే ప్యానల్ ఉంటుంది, టచ్ ప్యానల్ అనమాట. అండ్ 90 degrees డోర్ ఓపెనింగ్ ఉంటుంది. అండ్ ఇది నాయిస్లెస్ అనమాట, అప్ టు -38 decibels. అండ్ ఈ రెఫ్రిజిరేటర్ వచ్చేసి మీకు 10 years వారంటీ ఆన్ కంప్రెసర్ అండ్ ఫ్యాన్ మోటార్తో అయితే వస్తుంది. సో దీస్ ఆర్ ద కీ ఫీచర్స్ అండ్ రీజన్స్ టు బై దిస్ రెఫ్రిజిరేటర్. సో ఇప్పుడు ఇంటీరియర్ వ్యూకి అయితే వెళ్ళిపోదాం. మీకు రైట్ సైడ్ డోర్కి కంప్లీట్గా 5 పాకెట్స్ అయితే వస్తాయి. సో మోర్ పాకెట్స్, మోర్ బాటిల్స్ యూ కెన్ కీప్. మీకు టాప్లో చూస్తే డియో ఫ్రెష్ టెక్నాలజీ జోన్ అని ఉంటుంది. సో ఈ డియో ఫ్రెష్ టెక్నాలజీ ఏం చేస్తుందంటే నెగటివ్ అయాన్స్ అయితే రిలీజ్ చేస్తుంది. సో ఈ నెగటివ్ అయాన్స్ వల్ల మీకు వెజిటేబుల్స్ కానీ ఫ్రూట్స్ కానీ 21 days వరకు ఫ్రెష్గా అయితే మీకు ఉంటాయి. మీకు ఫ్రిడ్జ్ సెక్షన్లో కింద చూసుకుంటే మీకు 2 బాక్సెస్ ఉంటాయి, 2 ఫ్రెష్ బాక్సెస్ అండ్ బిగ్గర్ బాక్సెస్. సో దీంట్లో మీరు ఒక బాక్స్లో ఫ్రూట్స్ పెట్టుకోవచ్చు అండ్ ఇంకొక బాక్స్లో మీరు వెజిటేబుల్స్ అయితే పెట్టుకోవచ్చు. అండ్ ఇదే ఫ్రిడ్జ్ సెక్షన్లో మీకు హ్యాంగింగ్ ఫ్లెక్స్ బాక్స్ అయితే వస్తుంది. సో దీంట్లో మీరు మెడిసిన్ ఆర్ కాస్మెటిక్ స్టఫ్ అయితే పెట్టుకోవచ్చు. ఫ్రీజర్ సెక్షన్లో చూసుకుంటే మీకు జంబో ఐస్ మేకర్ వస్తుంది. ఇది ట్విస్ట్ ఐస్ బాక్స్ అనమాట. టోటల్గా ఒక సింగిల్ టైంలో మీరు 48 ఐస్ క్యూబ్స్ అయితే తీసుకోవచ్చు. కన్వర్టబుల్ జోన్లో మీకు ఒక ఫ్రిష్ బాక్స్ అండ్ 3 షెల్ఫ్స్ అయితే వస్తాయి. సో ఈ జోన్లో మీరు ఐస్ క్రీమ్స్ లేదా ఫ్రూట్స్ లేదా వెజిటేబుల్స్ అయితే పెట్టుకోవచ్చు. అది మీ యూసేజ్ని బట్టి కన్వర్ట్ చేసుకొని అయితే వాడుకోవచ్చు. సో ఫ్రిడ్జ్ టాప్లో చూసుకుంటే మనకి ఫ్రిడ్జ్ సెక్షన్లో ఒక ఎల్ఈడి లైట్ అండ్ కన్వర్టబుల్ సెక్షన్లో ఒక ఎల్ఈడి లైట్ అయితే మనకి ప్రొవైడ్ చేశారు నైట్ వ్యూ కోసం. ఫ్రిడ్జ్ బేస్లో చూసుకుంటే మనకి 4 వీల్స్ అయితే ప్రొవైడ్ చేశారు ఫ్రిడ్జ్ మూవ్మెంట్ కోసం అన్నమాట. అండ్ ఒక
2 లాక్స్ కూడా ప్రొవైడ్ చేశారు. ఫ్రిడ్జ్ మనం ఒక ప్లేస్లో పెట్టిన తర్వాత ఆ లాక్స్ టైట్ చేసేస్తే మనకి ఫ్రిడ్జ్ మూవ్మెంట్ అయితే ఉండదన్నమాట. సో గైస్, ఇది హైయర్ ట్రిపుల్ డోర్ కన్వర్టబుల్ సైడ్ బై సైడ్ రిఫ్రిజిరేటర్ రివ్యూ. అయితే మీకు ఈ వీడియో చాలా యూజ్ అయింది అని అనుకుంటున్నాను. నచ్చితే మాత్రం తప్పకుండా లైక్ చేయండి, వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఇంకా మీకు ఏమైనా డౌట్స్ కనుక ఉంటే కింద కమెంట్ సెక్షన్లో అడగండి, రిప్లై ఖచ్చితంగా ఇస్తాను. సో గైస్, నెక్స్ట్ వీడియోలో అయితే కలుద్దాము. జై హింద్.